외로워도 슬퍼도 나는 안 울어 참고 참고 또 참지 울긴 왜 울어 불이야 힘들고 지치는 일이 있어도 이 홍기 오빠를 생각하면서 활짝 웃어봐 오빠의 살인미소처럼 말이야 오빠의 살인미소가 얼마나 샤방샤방하니 자자자 웃어봐 아이고 더 크게 이제 좀 웃음이 나지? 밝은 목소리로 활기차게 전화받는 거다 자 하나 둘 셋 왔네요 참 오래 기다렸어요 그대를 위해 손발기 전화받는 거다